나무늘보가 멸종하지 않은 이유를 찾다 보면 정말 황당하면서도 대단한 사실 세 가지를 발견하게 됩니다. 첫 번째는 목숨 건 배변이에요. 나무늘보는 일주일에 딱 한 번 화장실 가려고 나무 밑으로 내려오는데 이때가 평생 위기의 50%래요. 그런데도 굳이 내려오는 이유는 털 속에 나방과 이끼를 키워서 완벽한 위장복을 유지하기 위해서죠. 두 번째는 초저전력 모드입니다. 오늘 먹은 잎사귀를 다음 달에나 소화시킬 정도로 느려요. 소화가 느리니 에너지가 없고 결국 움직임을 최소화해서 천적의 눈을 피하는 방식을 택한 거죠. 세 번째가 진짜 반전인데요. 땅 위에서는 느려도 물속에선 물개처럼 민첩하게 헤엄쳐서 천적을 따돌려요. 이 모든 건 안 보이면 안 먹힌다는 단순하고도 강력한 법칙을 수행하기 위함입니다. 남들보다 느리다고 멸종하는 게 아니라 남들과 다르게 적응하지 못할 때 멸종한다는 사실을 몸소 보여주고 있네요.